พวกเฮาศรัทธามันแรงกล้าก็จริง มีศรัทธามาก แต่ขาดปัญญา มันก็เลยกลายเป็นงมงาย เพราะงั้นต้องเอาปัญญาอย่างเดียว เพราะว่าเฮาจะพ้นจากการเวียนว่ายตายเกิด ต้องปัญญาเท่านั้น ปัญญาก็คือการฟังผู้รู้นี่ล่ะ ผู้รู้เพิ่นเอาความรู้ที่เพิ่นได้รู้ทั้งหมดเนี่ย มาเว้าให้เฮาฟัง เพราะงั้นเฮาต้องดูดเอาความรู้เพิ่นทั้งหมด มันหยั่งลงที่จิตเจ้าของ พิจารณาลงที่จิตเจ้าของ ให้เห็นการทำงานของจิตของเจ้าของให้ได้ นั่นน่ะ มันเป็นปัญญาค่อยๆ ซึมเข้า ซึมเข้า เข้าใจเข้า เข้าใจเข้า เดี๋ยวมันจะสักพักหนึ่งไปเรื่อยเถาะนะ เดี๋ยวมันจะเริ่มเข้าใจ เข้าใจ เข้าใจ เดี๋ยวมันจะเห็นความคิดเจ้าของ พอเห็นความคิดได้ทีนี้ โอ้ย มันจะเว้าหยังบ่ได้เลยทีนี้ มันจะ โอ้ย หมดสงสัย มันจะแบบ โอ้ย อบายนี่บอกเลยว่าอบายนี่บ่ต้องไปย้านมันเลยทีนี้ มันจะบ่ลงอบาย ที่ผมบอกว่าพระโสดาบันบ่มีทางลงอบายอีกต่อไป มันเป็นจั่งใด มันจะเป็นอย่างที่ผู้นั้นประจักษ์แล้ว มันจะเป็นมา มันจะบ่บอกหรอกว่าเป็นพระโสดาบัน พระโสดาบันอีหยังนะ มันบ่มีคำบอกว่าเป็นอีหยังทั้งสิ้นน่ะ มันจะฮู้แต่ว่ามันบ่สงสัยแล้ว มันเห็นแล้วเนี่ย นี่เองที่มันวุ่นวาย ที่มันไหลไปกับการปรุงแต่ง มันหลงไหลไปจั่งซี้นี่เอง เนี่ย มันประจักษ์ มันเห็นต่อหน้าต่อตาเลย ทีนี้มันว่ามันจะจ่อลง จ่อลง มันจะล้ม มันจะทำลายจิตตสังขารอย่างเดียวเลยเนี่ย นั่น มันจะเป็นจั่งซั้น ตอนนี้ยังพยายามหาโจรอยู่ เอ๊ะ โจร เนี่ย เงินในบัญชีหายไปตลอดเลย เฮ็ดธุรกิจมาก็ขายดิบขายดี แต่ว่าบ่เคยได้กำไร เอ๊ะ ผู้ใดมาเป็นโจร มาขโมย ลักลอบเอาเงินไป หาบ่พ้อ ทั้งๆ ที่ผู้ที่เอาไปกับญาติเจ้าของนั่นแหละ ลูกเมียพ่อแม่เจ้าของนั่นแหละ อยู่นำกันนั่นแหละ อยู่นำกันซุมื้อนั่นแหละ เป็นคนเอาไป หากบ่ฮู้ บ่เคยคิดว่าเป็นคนคนนี้ดอก อยู่ไปพยายามจะหาโจร หาจั่งใดก็หาบ่พ้อ บางครั้งก็เป็นเมียเป็นผัวเจ้าของนั่นล่ะ นอนกอดอยู่ซุมื้อ นั่นล่ะผู้เอาไป ผู้ลักเงินไปตลอด เป็นร้อยล้านพันล้าน เงินหายไปทุกปีทุกปี หาสาเหตุหาหยังบ่พ้อ ก็ผู้ที่เฮากอดอยู่ซุมื้อน่ะ